Section 1 of Homer's Odyssey, Book 6, lines 1 to 55. Τοῦτο τὸ ἀκρόαμα λιπριβόχη ἐστι. Πάντα ἀκροάματα λιπριβόχως δαιμόσιά στι. Αἱ δ᾽ ἀτελεῖς περὶ τίνος πλέον γνῶναι, αἱ βοήθειν ἀτελεῖς, μπαίνε εὐκόμεθα εἰς LibriVox.org. Ὁδυσσέας Ζ. Ἡ πρώτη γράμμη εἰς 55. Ὡς ὁ μὲν ἔντα κατ᾽ αὐδὲ πολύτλας Διὸς Ὁδυσσεύς ὕπνοι καὶ καμάτοι ἀρημένος, αὐτὰρ Ἀθήναι βηὶ ῥης παΐκων ἀνδρῶν δήμον τε πόλιν τε, οἱ πρὶν μὲν ποτ᾽ ἔναιον ἐν εὐκόροι ὑπερέειαι, ἀν κοὐ Κυκλόπων ἀνδρῶν ὑπερενορέοντων, οἱ σπεὰς συνέσκοντο βιભοι δὲ πέτροι ἦσαν, ἔνθεν ἀναστήσας, ἄγε, Ναυσίθοος Τεοΐδης, ἧς ἐν τῇ σχερίᾳ ἑκὰς ἀνδρῶν ἀλπιστάων, ἄμπι δὲ τεῖκος ἔλασε πόλει, καὶ ἐδήματο οἴκους, καὶ νεοὺς ποιήσει θεῶν, καὶ ἐδάσατ᾽ ἀρούρας. Ἀλλ᾽ ὁ μὲν ἤδη Κηριδαμὴς αἰδώς τε βεβήκει, Ἀλκίνοός τε τοτ᾽ ἤρκει, θεῶν ἀπὸ Μηδείᾳ εἶδος. Τοῦ μὲν ἔβη πρὸς δόμα θέα, γλακώπης Ἀθήνη, νόστων Ὁδυσσεῖ μεγαλυτώρῃ μητιῶσα. Βῆδοι μὲν εἰς θάλαμον Πολυδαίδαλον, οἱ ἕνοι κούρει κύματ᾽, ἀτανεῖσι πυεὶν καὶ εἶδος ὁμοίῃ. Ναυσικά, θυγατήρ μεγαλυτόρος Ἀλκινόοιο, παρ᾽ δ᾽ ἐδοῦ Ἀμφιπόλοι, Χαρίτων ἀπὸ κάλος ἔκουσαι, στάθμοιν ἐκατέρθη, θύραι δ᾽ ἐπεκείνθου παείναι, ἡ δ᾽ ἀνέμου ὡς πνοὴ ἐπέσυτο δέμνοια κούρης. Στῇ δ᾽ ἄρ ὑπερκεπαλὴς καὶ μὴν πρὸς μύτον ἔειπεν. Ἐδομένη κούρη Ναυσικλίτοιο δύματος, ἡ οܝ ὁμιλικίῃ μὲν ἔειν, καὶ χάριστο δ᾽ ἐθύμοι. Τῇ μὴν ἡ ἰσάμενη προσέπη γλαυκώπης Ἀθήνη. Ναύσικα, τί νοὺς ὧδε μαθήμονα γίνατο μήτηρ; Ἥμεθα μὲν τοικῆται ἀκηδαῖα σιγαλλοέντα, σοὶ δὲ γάμος σχεδόν ἐστιν, ἵνα κριῇ κάλλα μὴν αὐτὴν ἕνουσται, τὰ δ᾽ ἀτοῖσι παρασκὴν οἰκεσαγόνται. Ἐκ γὰρ τοιτούτων πάτις ἀνθρώπους ἀναβαῖναι ἔστλη, χαίρουσιν δὲ πατὴρ καὶ πότια μήτηρ. Ἀλλ᾽ ἴο μὲν πλυνέουσαι ܥμ ἐοὶ παινομένιποι, καὶ τοὶ ἐγὼ συνήρυτος ܥμ ἕψομαι, ὄπρα τάχιστα ἐν θύνεαι, ἐπεὶ οὐ τοὶ ἔτι δεῖν παρθένος ἔσεαι. Ἡδ᾽ γὰρ σεμνῶνται ἀριστεῖς κατὰ δήμον πάντων παΐκων, ὅτι τοὶ γένος ἐστὶ καὶ αὐτῇ. Ἀλλ᾽ ܓ ἐπὸ θρύνων πατέρα κλύττων ἐώθη πρὸ ἡμίωνος καὶ ἁμάξαν ἐποπλήσαι, ἡ κὴν ἀγεῖσι, Ζώστρατε καὶ πέπλους καὶ ῥέγεια σιγαλλοέντα, καὶ δὲ σοὶ ὅδ᾽ αὐτῇ πόλου κάλλιον, ᾗ ἀπόδεσιν ἔρχεσθαι, πολλὸν γὰρ ἀποπλύνει εἰσι πόλεως. Ἡ μὲν ἄρ ὡς ἔπους ἀπέβη γλαυκώπης Ἀθήνη, Ὀλύμπων δ᾽, ὅτι πασὶ θεῶν ἕδος ἀσπαλὴς ἀεὶ ἔμεναι. Οὔτε νέμοισι τινάσεται, οὔτε ποτ᾽ ὅμβροι δέβεται, οὔτε κοιὸν ἐπιπύλνεται, ἀλλ᾽ ἁμάλ᾽ ἀθρὶ πέπτεται ἀνέπελος, λευχὴ δ᾽ ἐπιδέδρομεν αἴγλη. Τοὶ ἐν ὑτέρπονται μάκαρες θεοὶ ἥμεθα πάντα. Ἔντα πέβη γλαυκώπης ἐπὶ διεπέπφραδι κούρει. Αὐτίκα Διὸς ἦλθεν εὔθρονος, ἡ μὴν ἔγειρε Ναυσικάαν εὐπέπλων, ἀπ᾽ ἄρ δ᾽ ἀπ᾽ ἐθαύμασ᾽ ὄνειρον βηὶ διέναι διὰ δόματ᾽, ἵνα γέλια τοκεύσιν πατρὶ πυλῷ καὶ μήτρι, κικήσαντο δενδὸν ἑόντας. Ἡ μὲν ἐπεσκάρει ἕστω, σὺν Ἀμφιπόλοισι γυναίξιν, ἡλάκατας τροπῶς ἁλιπούρπουρα. Τοὶ δὲ θύρα ζ᾽ ἐρχομένοι ξυμπλήτω μετὰ κλήτους βασιλείας ἐς βούλειν, ἵνα μὴν κάλεον παΐκαις ἀγαυοὶ. End of lines 1 to 55. Read by Zoe. Homer's Odyssey, Book 6, lines 56 to 109. Τοῦτο τὸ ἀκρόαμα λιβριβόκει ἐστί. Πάντα ἀκροάματα λιβριβόκως δημόσια ἐστί. Ἡ δὲ τέλες περὶ τινὸς πλέον γνῶναι ἢ βοηθεῖν τέλες, βαίνε εὐχόμεθά εσ. LibriVox.org. Ὁμέρου Ὁδυσσέας Ζ. Γραμμαὶ 56 εἰς 109. Ἡδ᾽ ἐμ᾽ ἀλαγγιστᾶσα Πύλων πατέρα προσεῖπε· Πάππα Πύλ, οὐκ ἀντέμοι ἐποπλήσιάς σε πένειν, οὐ ψελεῖν εὐκοκλῶν, ἵνακ᾽ οὐ τὰ αἷμα τάγομαι ἐς ποταμῶν προυνεύσα, τάμοι χρερωπομένα κῆται, καὶ δὲ σοὶ αὐτῷ ἔοικε μετά πρώτοι συνεόντα, πουλὰς βουλοῦεν καθαρὰ χροὶ αἵματ᾽ ἔχοντα. Πένθῃ δὲ τοὶ Πύλοι βίαις ἐν ἡμεγάροις γεγάασιν, ὁιδοῦ ὀπίοντες τρεῖς δεῖτεοι ταλέτοντες. Ὁιδαῖ ἐτέλουσι νεόπλουτα αἵματ᾽ ἔχοντες, ἐς χωρῶν ἔρχεσθαι, τάδέ με πραινὴ πάντα μέμελεν. Ὡς ἐπ᾽ ἄτ᾽ ἀηδέτω γὰρ ταλαιρὸν γάμον ἐξονομέναι πατρὶ Πύλῳ, ᾧ δὲ πάντα νόει καὶ ἀμείβετο μυθῷ, οὔτε δ᾽ οι ἡμιόνων πτονέῳ τέχος οὔτε τοῦ ἄλλου, ἔρχου, ἀτάρτοι δμόες ἐποπλήσουσιν ἀφαίνειν, οὐ ψελεῖν εὐκοκλῶν, οὐπερτερίαρα ρούιαν. Ὡς ἐπ᾽ ὧν δμόεσιν ἐκέκλετο τοῖδ᾽ ἐπίτοντο, οἱ μὲν ἀρεκτὸς ἄμαξαν εὔτροχον ἡμιονείεν, ὀπλιον ἡμιόνοὺς τούππαγον ζύξαν τούππα πέναι. Κοῦρ᾽ ἡδ᾽ ἐκ θαλάμοιο πέρεν ἐσθῆτα παείνειν, καί τιν μὲν κατέτεκεν εὐξέστῳ ἔππα πέναι, μήτηρ δ᾽ ἐν κιστὶ ἐκτίθη Μενοήκη ῥωδήν, παντοίην, ἐν δ᾽ ὄψεθητε, ἐν δοῖνον ἔχουεν. Ἀσκῶεν Αἰγαίῳ, κοῦρ᾽ ἡδ᾽ ἐπεβήσητα πένης, δόκην δὲ κρουσαὶ ἐν λεκύθῳ ὑγρὸν ἔλαιον. Ἕως κουτ᾽ λώσαιτο σοῦν ἀμφιπόλοισι γοναῖξιν. Ἥδ᾽ ἔλαβεν μάστιγα καὶ αἰνίᾳ σιγαλοέντα μάστιξεν δ᾽ ἐλλάαν, κανακαὶ δὴν ἡμιόνοιν. Ἀηδ᾽ ἄμω τὸν τανύοντο πέρον δ᾽ ἐσθῆτα καὶ αὐτήν, οὐκ οἴειν, ἁμαθὴ γε καὶ ἀμφίβολοι κίον ἄλλαι. Ἀηδ᾽ ὅτε δὲ ποταμοιο ῥոων περεκαλέοικοντο, ἔντε τοὶ πλυνοίησαν ἐπ᾽ ἐθανοὶ πολλοῦ δύδωρ᾽, καλὸν ὑπ᾽ ἐκπρόρεεν μάλα περρουπόουντα καθῆραι. Ἐν δ᾽ ܗܓ ἡμιόνοὺς μὲν ὑπ᾽ ἐκπροέλυσαν ἀφαίνης, καὶ τὰς μὲν σοῦαν ποταμῶν πάρα δινέεντα, τρώγειν ἄγρωστιν μελιαιδέα ταῖδ᾽ ἀπ᾽ ἀφαίνης αἵματα θερσὶν ἕλλοντο καὶ ἐσπόρειον μέλαν ὕδωρ᾽, στέβον δ᾽ ἐν βόθροισι τοῶς ἔριδα προπερούσαι. Αὐτὴ ρ᾽ ἐπ᾽ ἐ πλυνᾶν τε κάθηρ᾽ ἄν τε ρούπα πάντα ἥξεις πέτασαν παρὰ τιν ἁλῶς ἥχῃ μάλιστα λαίγγας ποτὶ χέρσων ἀποπλύνησκε θάλασσα. Ἁιδὲ λοεσάμεναι καὶ κρυσάμεναι λίπαι λαίῳ δείπνον ἐπ᾽ ἔδ᾽ ἕλλοντο παρ᾽ ὄκθυσιν ποταμοιο. Αἵματ᾽ δὲ ἀελίοιο μένον θερσέμεναι αὔγαὶ αὐτὰ ρ᾽ ἐπ᾽ ἐ σίτων θάρπθην δμόαι τε καὶ αὐταί. Σπαῖρέ ταιδ᾽ ἄρτ᾽ ἔππαιζον ἀποκρήδεμνα βαλοῦσαι, τήσι δὲ Ναυσικάα λυκόλενος ἔρχετο μολπῆς. Οἰαὶ δ᾽ Ἄρτεμις ἔσῃ κατ᾽ οὔρια Ἰωκιαῖρα ἢ κατὰ τ᾽ εὔγετον περιμέκετον ἐρύμαντον. Τερπομέναι κάπροισι καὶ ὀκέοις ἐλάποισι. Τῆτάμ᾽ ἀ νύμφαι κοῦραι Διὸς ἀγιόκοιο ἀγρονόμοι παίζουσι, γέγηται δὲ πραίνα λετῷ. Πασσάων δ᾽ ὕπερ ἥγε χάρι ἔχει ἡ δὲ μέτωπα, Ῥηα ταρυγνῶται πέλεται, καλαὶ δέ τε πᾶσαι. Ὡς ἥγ᾽ ἀμφιπόλοισι, μετ᾽ ἔπρεπε Παρθένος Ἀδμῆς. Homer's Odyssey, Book 6, Section 3, lines 110 to 165. Τοῦτο τὸ ἀκρόαμα Λιβριβόκη ἐστί. Πάντα ἀκροάματα Λιβριβόκος δημόσια ἐστί. ܐ δέ τέλεις περὶ τινὸς πλεόγνωναι ἢ βοηθεῖν θέλεις, μπαῖνε εὐχόμεθα εἰς librivox.org. Ὁμέρου Ὁδυσσέας Ζ. Γραμμαὶ 110 εἰς 165. Ἀλλ᾽ ὅτε δὲ ἄρ ἔμελε πάλιν οἰκόνδε νέεσθαι, ξεοξὰς ἑμιόνους πτύξασά τε αἵματα καλὰ ἐν τ᾽ αὐτ᾽ ἀλενόεσαι θεὰ γλαυκῶπις Ἀθήνη, ὡς Ὁδυσσεὺς ἔγροιτο ἰδοὶ τεὺσωπίδα κούρειν. Ἡ οἱ παίκων ἀνδρῶν πόλιν ἡγήσαιτο. Σπαῖραν ἐπ᾽ ἥτ᾽ ἔριψαι μετ᾽ Ἀμφίπολον βασίλεια, Ἀμφιπόλου μὴν ἅμαρτε παθέιαι δέμβαλε δίναι. Αἰ δ᾽ ἐπὶ μακρὸν ἄουσαν ὁ δ᾽ἔγρετο Δίος Ὁδυσσεὺς. Ἑζόμενος τόρμαινε κατὰ πρῆνα καὶ κατὰ τουμόν· ὁμοὶ ἐγώ θέων αὗτε βροτῶνες γαῖαν ἱκάνω. Ἡρὸι γυβρίσθαι τε καὶ ἄγριοι οὐδὲ δίκαιοι; Ἑ φιλόξενοι καὶ σφηννοὸς ἐστὶ τεῦ οὐδές. Ὥστέ με κουράων ἀμπέλουθ᾽ ἐθέλους αὐτῆ, νοῦμ πάων, χαὶ ἕκους ὁρέων ἀειπαινὰ κάρινά, καὶ πηγὰς ποταμῶν καὶ πίσεα ποιέαντα. Ἐμ᾽ οὔπου ἀνθρώπων ἐμοὶ σχεδὸν αὐδέαντων; Ἀλλὰ γ᾽ ἐγὼν αὐτὸς πειρήσομαι ἤδη δόμαι. Ὡς ἐπὼν θάμνων ὑπεδύσετο Δίος Ὁδυσσεὺς. Ἐκ φωκινῆς δουλῆς πτῶρθον κλᾶσαι χειρὶ παχεῖ. Φύλλον ὡς ρύσαιτο περὶ χρωὶ μηδία φωτός. Βῆ δή μην ὡς τελέων ὀρεσίτροπος ἀλκὶ πεποιθώς, ὥστες υἱόμενος καὶ ἀήμνος ἔνδε οἰώσαι. Δαῖται αὐτὰρ ὀπουσὶ μετέρχεται ἐοίεσιν, ἐ μετ᾽ ἀγροτέρας ἐλάφους, κέλλεται δὲ ἑγὰς δῆρ᾽, μέλων πειρήσοντα καὶ ἐς φωκινὸν δόμον ἐλθεῖν. Ὡς Ὁδυσσεὺς κούρεισιν εὐφλοκάμβοισιν ἔμμελε, μίξεσθαι γυμνὸς περαιῶν, χρεῷ γὰρ ἥκανε. Σμερδαλέως δ᾽ αὐτῆς ἐφάνη κεκακωμένος ἀλμῆ. Τρεσεν δ᾽ ἄλλουδις ἄλλη ποιόνας φρυκούσας. Οἰὲ δ᾽ Ἀλκινόου τοῦ γάτερ μένε τῇ γὰρ Ἀθήνη θάρσος ἐν ὑφρεσὶ θέκῃ καὶ ἐκ δέος ἕλετο γοίον, στῆ δ᾽ ἄνθα σχομένη, ὧδ᾽ ἐμερμήριξεν Ὁδυσσεὺς. Ἢ γοῦνον λύσοιτο λαβὼν εὐώπιδα κούρειν, ἢ αὐτὸς ἐπέβησιν ἀποσταδὰ μελιχύοισι λύσοιτ᾽ ἢ δείξεει πόλιν καὶ αἵματα δοίῃ. Ὡς ἄρα οἱ φρονέοντι δοάσατο κέρδιον ἔναι, λύσεσθαι ἐπέβησιν ἀποσταδὰ μελιχύοισι, μὴ οἱ γοῦνα λαβόντι κωλώσαιτο φρένα κούρει. Αὐτῆκα μελίχιον καὶ κερδαλέον πάθῳ μύτον. Γουνούμαι σε ἄνασα θεὸς νυ τις ἢ βροτός ἐσι. Ἦ μὲν τις θεός ἐσι, τοὶ οὐρανὸν εὑροῦν ἔχουσιν, Ἀρτέμιδί σε ἐγὼ γε Διὸς κούρη μεγάλοιο, εἰδώς τε μεγεθός τε φυῆν τ᾽ ἄγχης τὰ ἴσκω. ܐ δέ τις ἔσῃ βροτὸν τοὶ ἐπὶ χθονὶν ἀεταῦσιν. Τρὶς μάκαρες μὲν Σοῖγε πατὴρ καὶ Πότνοια μήτηρ. Τρὶς μάκαρες δὲ Κασίγνετοι μάλαπους σπισιτωμὸς ἀέν εὐπροσύννεσιν ἰαίνεται ἕνεκα σείῳ. Λευσόντων τοιόνδε τάλος, χορὸν ἐσοικνεύσαν. Κῆνος δ᾽ ἁρπερὶ κέρι μακάρτατος ἕξωκον ἄλλον, ὥσκε σὲ ἔδνοησι βρύσας, οἰκόντα γαγῆται. Οὐ γὰρ ποιτοιοῦτον εἶδον βροτῶν ὀφθαλμοῖσιν, οὔτ᾽ ἄνδρ᾽ οὔτ᾽ γυναῖκα, σεβὰς μῆκε ἐσορρόουντα. Δήλῳ δέ, ποτὲ τοιὸν Ἀπόλλωνος παράβωμο Φοίνικος νέον ἔρνος ἀνερχόμενον ἐνόησα, ἔλθον γὰρ καὶ σε, πολὺς δέ μοι ἕσπετο λαός. Τὴν ὁδὸν ἥδε μέλιν ἐμοὶ κακὰ καὶ δέσεσθαι. Homer's Odyssey, Book 6, Section 4, lines 166 to 210. Τοῦτο τὸ ἀκρόαμα Λιβριβόκη ἐστί. Πάντα ἀκροάματα Λιβριβόκος δημόσια ἐστί. Ἐ δ᾽ ἡ τέλεις περιτινὸς πλέον γνῶναι, ἢ βοηθεῖν τέλεις, φαίνει εὐχόμεθα εἰς LibriVox.org. Ὁμέρου Ὁδυσσέας Ζ. Γραμμαὶ 166 εἰς 210. Ὡς δ᾽ αὐτὸς καὶ κείνῳ ἰδών, ἐτετέπια τομῷ, δὴν ἐπεούπῳ τοιὸν ἀνήλυθεν ἐκ δώρου γαῖες, ὡς σὲ γύναι ἄγαμαί τε τέτεπάται δίδυα δανῶς, γούνων ἅψασθαι, καλεπὼν δέ με πένθος ἱκάνει. Κτιζὼς ἐέκωστὸ ποῦγον αἵματι Οἴννοπα πόντον, τόπρα δέ μ᾽ ἀεὶ κύματ᾽ ἐπόρει κραυπναί τε θύελλαι. Ναί σου ἀπογουγίαις νῦν τάδε, καύβαλε δαίμων, ὄπρετι ποῦ καὶ θῆδε πάθῳ κακόν. Οὐ γὰρ οἴω παύσεσθ᾽ ἀλλ᾽ ἔτι πολλά θεοὶ τελεύσι πάρωθεν. Ἀλλὰ ἄνας ἐλέαιρε, σὲ γὰρ κακὰ πολλὰ μογήσας, ἐς πρῶτεν ἱκόμην, τὸν δ᾽ ἄλλον οὔ τίνα οἶδα ἀνθρώπων, οἶθέν δέ πόλιν καὶ γαῖαν ἔκουσιν. Ἀστὺ δέ μοι δεῖξον, δὸς τε ῥάκος ἀμφιβαλέσθαι, ἔτι ποῦ ἕλυμμα σπήρων ἔχεις ἐν τάδι οὖσα. Σοὶ δέ τε οἶ τόσα δοίην, ὅσα πρεσεῖς ἔσῃ μενοιναῖς, ἄνδρ᾽ τε καὶ οἶκον καὶ ὁμοπροσύννην ὀπάσειαν. Ἐσθλὴν οὐ μὲν γὰρ τοῦ γεκρῆσον καὶ ἄριον, ἢ ὅθ᾽ ὁμοπρονέων τε νοήμασιν οἶκον ἔκειθον, ἀνὴρ ἢ δὲ γυνή, πολ᾽ ἄλγεια δυσμεναῖσι. Χάρματα δ᾽ εὐμενῆτέ σοι, μάλιστα δέκλυον αὐτοῖ. Τὸν δ᾽ εὖ Ναυσικάα Λυκώληνος ἀντίον εὔδα. Ξένη π᾽ ἐοῦτε κακῷ οὔτ᾽ ἄπρονοι ποτὶ ἔοικας. Ζεὺς αὐτὸς νέ με ὄλβον Ὀλύμπιος ἀνθρώποισιν, ἐσθλοῖς ἢ δὲ κακοῖσιν, ὅπως ἐτέλεσιν ἑκάστῳ. Καὶ ποῦ σοι τάδ᾽ ἔδωκε, σὲδ᾽ ἐκραὶ τετλάμην ἔμπεις. Νῦν δ᾽ ἐπὲ ἡμετέρην τε πόλιν καὶ γαῖαν ἱκάνεις, οὐδ᾽ οὖν ἐσθήτως τεῦ ἔσεαι οὔτε τεῦ ἄλλου. Ὧν᾽ ἐπέοικ᾽ ἱκέτειν ταλαπήρων ἀντιάσαντα. Ἀστὺ δέ τοι δείξω, ἐρέω δέ τοι οὔνομα λάων. Παῖκες μὲν τήνδε πόλιν καὶ γαῖαν ἔκουσιν, ἐμὶ δ᾽ ἐγὼ θυγάτηρ μεγαλύτερος Ἀλκινόοιο. Τοῦ δ᾽ ἐκ παῖκων ἔχεται χάρτος τε βίεται. Ἢ ῥὰκ Ἀμφιπόλοισιν εὐπλοκάμοισι κέλυσε. Στῆτε μοι, ἀμπίπολοι, πόσαι πεύγετε πότα ἰδοῦσαι; Ἐμὲ ποῦ τίνα δουσμενέων πᾶς τέμμεναι ἀνδρῶν; Οὐκ ἔστ᾽ οὗτος ἀνὴρ διερὸς βροτὸς οὐδὲ γένηται, ὥσκε παίκων ἀνδρῶν ἐσχαίαν ἥκεται; Δεοτῆτε πέρων. Μάλα γὰρ πύλοι ἀθανάτοισιν. Οἰκέωμεν δαπάνευ᾽ τε, πολυκυκλίσθω ἐνὶ πόντῳ. Ἔσχατοι οὐδέ τις ἄ μοι βροτῶν ἐπιμίσκεται ἄλλος. Ἀλλ᾽ ὧδέ τις δύστενος ἀλλόμενος ἐν τάδ᾽ ἱκάνει, τὸ νύκρε κομμέειν· πρὸς γὰρ Διὸς εἰσιν ἅπαντες, ξένοι τε πτωχοὶ τε, δόσις δ᾽ ὀλίγαι τε πήλετε. Ἀλλ᾽ ᾷ δότ᾽ ἀμπίπολοι ξένῳ βρῶσίν τε πόσιν τε, λύσατέ τεν ποταμῷ, ὅτ᾽ ἐπισκέπας ἔστ᾽ ἀνέμμοιο. Homer's Odyssey, Book 6, lines 211 to 265. Τοῦτο τὸ ἀκρόαμα λιβριβόκει ἐστί. Πάντα ἀκροάματα λιβριβόκως δημόσια ἐστί. Αἰ δὲ τέλες περὶ τινὸς πλέον γνῶναι ἢ βοηθεῖν θέλεις, βαίνε εὐχόμεθα εἰς LibriVox.org. Ὁμέρου Ὁδυσσέας Ζ. Γραμμαὶ 211 εἰς 265. Ὡς ἐπαθαίδισταν θέκαι ἀλλήλεσι κελεύσαν. Κἀδ᾽ ἄρ᾽ Ὁδυσσεήσαν ἐπισκέπας ὡς ἐκέλευσεν Ναυσικάᾳ θυγάτηρ μεγαλύτερος Ἀλκινόοιο. Παρ᾽ ܕ᾽ ἄρα οἱ παρ᾽ ὡς τε Χιτῶνά τε αἵματ᾽ ἔθηκαν, δόκαν δὲ Κρυσσέῃ ἐν λεκύθῳ ὑγρὸν ἔλαιον, ἔνογον δ᾽ ἄρα μὴν λύσθαι ποταμοῖο ῥοήσιν, δηράτωτ᾽ ἀμπίπολοισι μετ᾽ ἔвδ᾽ ἀδίως Ὁδυσσέους. Ἀμπίπολοι, στῆτ᾽ οὕτω ἀπόπρωθεν, ὅπρεγω αὐτός, ἀλλ᾽ μὴν ὅμοιην ἀπολύσομαι, ἀμπὶ δ᾽ ἐλαίῳ χρήσομαι, ἦ γὰρ δηρὸν ἀποκροώς ἐστιν ἀλοιπῆ, ἀνθ᾽ ἦν δ᾽ οὐκ ἂν ἐγὼ γελοήσομαι, ἀιδέομαι γὰρ γυμνούσθαι κούρεισιν εὐπλοκάμοισι μετελθών. Ὡς ἐπαθαὶ δαπάνευθαν ἦσαν, ἔπων δ᾽ ἄρα κούρη. Αὐτὰρ ὁ ἐκ ποταμοῦ χρῴα νίζετο δίως Ὁδυσσέους, ἅλμην ἥ χοι νότα καὶ οὐρέας ἄμπεκεν ὤμους. Ἐκ κεπαλῆς δέσμεκεν ἁλὸς χνοὸν ἀτρουγέτοιο. Αὐτὰρ ἐπὲ δὲ πάντα λοήσατο καὶ λιπάληψεν, ἀμπὶ δὲ αἷμα θέσατ᾽ ἅ χοι πόρε παρθένος ἀδμῆς. Τὸν μὲν, Ἀθηναῖε, θῆκεν Διὸς ἥκ᾽ γεγαύ야 μείζονα Θεσιδεῖν καὶ πάσσουνα, κἀδ᾽ δὲ χάριτος οὐλὰς ἥκε κώμας, οὐακεντίνῳ ἄνθοι ὁμοιᾶς. Ὡς τότε τις κρουσὸν περικεύεται ἀργύρῳ ἀνὴρ ὕδρις, ὃν ἥπαιστος διδαῖν καὶ Παλλὰς Ἀθήνη, τέκνην Παντοίην, χαρίεντα δὲ ἔργα τελείει. Ὡς ἄρα τῷ κατέκευε χάριν κεπαλὴ τε καὶ ὤμοις. Ἕζεται πῆτ᾽ ἀπάνευ᾽ τε, κιὸν ἐπὶ τίνα θαλάσσης, καλεῖ καὶ χάρισι στίλβον, θεήτω δὲ κούρη. Δηράτωτ᾽ ἀμπίπολοισι εὐπλοκάμοισι μετ᾽ ἔβδα. Κλοῦτεμεῦ, ἀμπίπολοι λυκόλενοι, ὅπρα τί ἔπω, οὗ πάντων ἆ ἥκεται θεῶν οἱ Ὀλύμπων ἔκουσιν παίκες ὧδ᾽ ἀνὴρ ἐπιμίσκεται ἀντιθέοισι. Πρόσθην μὲν γὰρ δέ μοι ἀεκέλιος δὴ Ἀθήναι νῦν δ᾽ ἐθεοῖσιν ἔοικε, τοι οὐρανὸν εὑροῦν ἔκουσιν. Αἰ γὰρ ἐμοὶ τοι ὥστε πόσις κεκλεμμένος ἔει ἐν τάρναι τάων καὶ οἱ ἅδοι αὐτῷ μίμνειν. ἀλλὰ δὸ τ᾽ ἀμπίπολοι ξενῷ πρόσιν τε πόσιν τε. Ὡς ἐπάταιδ᾽ ἀρατὴς μάλα μὲν κλύων ἔδ᾽ ἐπίτοντο, πὰρ δ᾽ ἄρ Ὁδυσσεῖ ἔτεσαν πρόσιν τε πόσιν τε. Ἔτοι ὁπίναι καὶ ἔσται πολύτλας Διος Ὁδυσσεὺς, ἁρπαλέως δερὸν γὰρ ἐδὲ τύος ἔαν ἅπαστος. Αὐτὰρ Ναυσικάἀ Λυκόληνος ἄλλαι νοἔσεν, αἵματα ἄρ ἀπτύξασα τίτε καλῆς ἀπαπαίνεις ζεύξεν δ᾽ ἕμιόνους κρατερόνουκας ἄνδε μπὲ αὐτῇ. Ὄτρουνεν δ᾽ Ὁδυσσείᾳ, ἔπος τ᾽ ἔπαθ᾽ ἐκτονόμαζεν. Ὀρσιεῦ δὲ νοῦν ξὴν πολὺν δή μεν ὅπρας ἐπέμψω πατρὸς ἐμοῦ πρὸς δῶμα δαῖπρονος ἔντας ἐπ᾽ ἐμοι παντῶν παίκων ἐδέσαι μεν ὅσοι ἀρίστοι. Ἀλλ᾽ ἀμάλ᾽ ὧδ᾽ ἔρδειν, δοκέεσθ᾽ ἐμοὶ οὐκ ἀποινύσσειν. Ὅπραν μὲν κἀγρουσίῳ μὲν καὶ ἔργ᾽ ἀνθρώπων, τ᾽ ὅπρας οὖν ἀμπίπολοις ἦ μετ᾽ ἕμιόνους καὶ ἄμαξαν καρπαλίμως ἔρχεσθαι, ἐγὼ δ᾽ ὅδων ἡγεμονεύσω. Αὐτὰρ ἐπ᾽ ἐν πόλιος ἐπιπέσωμεν ἕν περιπούργος, ὑψηλὸς καλὸς τελειμὴν ἑκάτερ τε πόλεως, λεπτὴ δ᾽ εἰσίτ᾽ με, νήστ᾽ ὁδὸν ἀμπιέλυσαι, ἐρύαται, πᾶσιν γὰρ ἐπίστιον ἐστιν ἑκάστῳ. Ὁδυσσέας Ζ. Ταῦτο τὸ ἀκροῖμα λιβριβόχη ἐστι. Πάντα ἀκροίματα λιβριβόχως δημόσια ἐστι, ἡ δ᾽ ἐθελεῖς περὶ τίνος πλέον νόναι ἢ βοήθειαν θελεῖς, βαίνει οὐκ ὠμῆσα εἰς λιβριβόχ. Στίγμα.org. Ὁδυσσέας Ζ. Γράμμαι 206 ἐξ τὸ τέλος τοῦ βιβλίου. Ἔνθερ δέ τε σφαγόροι καλὸν Πωσειδέων ἄμφης ῥυτοῖσιν λαίσι κατορούχης ἀραβοῖα, ἔνθερ δ᾽ ἐνέων ὅπλα μελαναῖον ἀλέγουσι, πείσματα καὶ σπεῖρα καὶ ἀποζωνοῦσιν ἐρέθμα. Οὐ γὰρ φαῖκεσι μέλη βίος οὐδὲ φαρέτρι, ἀλλ᾽ ἴστοι καὶ ἔρεθμα νέων καὶ νέαις εἶσαι, εἶσιν ἀγαλλούμενοι πόλιειν περοῶσι θάλασσαν. Τὸν ἀλεῖνο φήμην ἀδικίᾳ μέτοις ὀπίσω μομεῦι, μάλα δέ σιν ὑπὸ φύαλλοι κατὰ δαίμον, καὶ νοῦτις ὧδ᾽ ἔφεσι κακότερος ἀντιβολήσας. Τίς τόδε Ναυσικάῃ ἔπεται κάλος τε μέγας τε ζῆνος; Πῶ δ᾽ ἐμὴν ἥρυ, πόσις νοῦοι ἔσεται αὐτῇ, ἥ τινα ποῦ πλαγξέντα κομίσατο εἰς ἀπὸ νέως ἀνδρῶν τελειδαπών, ἐπ᾽ οὐτίνης ἐγκρούσιν εἰσιν; Ἥ τίς οἱ ἠρξημένοι πολυ ἄρρυτος θεὸς ἔλθεν οὐρανοθέν καταβάς; Ἔξῃ δ᾽ ἐμὴν αἵματα πάντα βελτερὸν ἕκαρτε περιεποιικόμενοι πόσιν ἥραν ἄλλοθεν. Ἦ γὰρ τοῦσδε γατιμᾶσι κατὰ δαίμον φαῖκας τοίμην μνῶνται πολυεστέκαι ἔσλοι ὡς ἐρεοῦσιν. Ἐμοὶ δὲ κονίδια ταῦτα γενοίτω, καὶ δ᾽ ἀλεῖ νεμήσω, ἥ τίς τοιαῦτα γερέτσοι, ἥ τὰ ἔχετε φίλων πατρὸς καὶ μητρὸς εὄντων ἀνδράσι μίσκεται, πρὶν γαμφάδιον γάμων ἐλθεῖν. Ζήνη, σοῦδ᾽ οὐκ ἐμέθην Ζυνεῖ ἔπος ὀφθρατάρχιστα πομπαῖς καὶ νόστοιο τύχης παρὰ πατρὸς ἐμοῦ δέης ἀγλαὸν ἄρσος Ἀθήνης ἀγχὴ κελύθου ἀιγήρων, ἔνδε κρίνῃ ναή ἀμφὶ δ᾽ ἐλεήμων, ἔνσα δ᾽ ἐ πατρὸς ἐμοῦ τέμενος Θεσσαλοῦ ταλαιῶρ᾽, τόσον ἀπὸ πτώλιος, ὅσως τε γέγονε ποίσας, ἔνθα καθιζόμενος μένει χρόνον. Ἔσωκεν ἡμεῖς, ἄστω δ᾽ ἔλθομεν, καὶ οἰκόμηθα δώματα πατρός. Αὐτὰ ἡμῖν ἐπέας ἔλπῃ ποτὶ δώματ᾽ ἀφίξαι, καὶ τότε φαῖκον ἡμῖν εἷς πόλιν ἐδρύσαι δώματα πατρὸς ἐμοῦ μεγαλύτερος Ἀλκινόου. Ρεῖ δ᾽ ἐρύγνωτ᾽ ἐστι, καὶ ἂν παῖς ἡγήσητο. Νήπιος, οὐ μὲν γάρ τι εἰκότα τοῖσι τετούχθαι δώματα φαῖκον. Οἶος δόμος Ἀλκινόου ἱερός, ἀλλ᾽ ὅποτ᾽ ἂν σὲ δόμοι κεκύθωσι καὶ αὐλαὶ, οὐκ ᾽ ἀμάλα μεγαίρω διέλθεμεν ὀφρανίχεαι. Μήτηρ ἡμῖν ἥδ᾽ ἔσται ἐπ᾽ ἐσχάρι ἐν πυρὸς αὐγῇ, ἕλα καταστροφῶς ἀλιποφόρα θαῦμα ἰδέσθαι. Κοιόνη κεκλυμένη, δμοῖ δὲ οἷ ἤθατ᾽ ὀπίσθην. Ἔνθα δ᾽ ἐ πατρὸς ἐμοῦ θρόνος φωτὶ κέκληται αὐθῇ, τοὶ ὠγῇ οἵνῳ ποτάσσῃ ἐπθέμενος ἀθάνατος ὡς τὸν παραμειψάμενος μητρὸς περιγύνασι κέρας. Βαλεῖν ἡμετέρης, ἵνα νόστιμον αἷμαν ἰδέῃ. Χείρων καρπαλιμός ἡ καὶ μάλα τελώθην ἔσῃ, ἦ καὶν τοὶ καινῇ γῇ φύλλα φονεῖς ἐνιθύμοι, ἔλποιρ᾽ τοὶ ἔπειτα φίλους τιδεῖν καὶ ἥκεσθαι οἶκον εὐκτήμενον καὶ σὴν εἰς πατρίδα γαῖαν. Ὡς ἄρα φωνήσας ἡμάσιν μάστιγι φαίνῃ ἡμιόνους, ἡδō κἀ λοιπὸν ποταμοῦ ῥέθρα, ἡ δέομεν τρόχων ἐὰ δὲ πλύσσοντο πόδεσιν, ἡδ᾽ ἐμάλ᾽ ἐνιώχουμεν ὅπως ܥܡ ἐποίατο πέτσοι ἀμφιβολοὶ τ᾽ Ὁδυσσεὺς τε. Νύω δ᾽ ἐπέβαλεν ἡμᾶσθεν δούσητο τε ἥλιος καὶ τοὶ κλութὸν ἄρσος ἥκοντο. Ἡρῶν Ἀθηναῖς, ἣν ἄρ᾽ ἥτσητο Δίος Ὁδυσσέως, αὐτὴκ ἐπετήρητο Δίος κούρη μεγαλοῦ. Κλούθι μεὸ αἰγιόχεο Δίος τέχος, ἀτρουτώνη. Νοῦν δὲ περ μὴν ἄκουσον ἐπ᾽ ἢ πάρος οὔποτ᾽ ἀκούσας χρεωμένου, ὅτι μηραὶ κλούτος ἐνοσιγαῖος. Δὸς μ᾽ ἐς φαῖκας φίλων, ἔλθειν ἤδ᾽ ἐλεηνόν, ὡς ἔφατ᾽ ἥκομενος. Τοῦ δ᾽ ἔκλουε Παλλὰς Ἀθήνη, αὐτῷ δ᾽ οὐ προφαίνετ᾽ ἐνάντιοι, ἀείδετο γάρ ᾽ πατρὸ ἀσίγνιτον. Ὧδ᾽ ἐπισαφηλῶς μηνιάνεν ἀντὶ Θεοῦ Ὁδυσσεῖ πάρος ܗν γαῖαν ἥκεσθαι. Τέλος τοῦ βιβλίου Ζ.